আইজকাইল ই দুনিয়াত সুর উঠিছে যে এক পুরুষে যুদি চাইর বেটি শাদি করতা পারইন, তে সমান অধিকার বেটিও চাইর বেটা বিয়া করতা পারইন। বালা করিয়া দেখো না। একজনে করো, যারা চেষ্টা কররায়, দেখো চাইর জামাই যুদি পাও তে তো পাইলায়, বালা কথা। কিন্তু চাইর জামাই লগে সংসার করবায়, বাচ্চা কাচ্চা পাইবায়, মাইর আজি যিবো, মাতইন না? কিতা আজিবো? ই বেটায় কইবো, "ওই ই ফুয়া ইগু আমার", হি বেটায় কইবো, "ওটা আমার", হাও বেটায় কইবো, "আমার", হাও বেটায় কইবো, "আমার।" ও বেটি, শখ করি চাইর বিয়া বইয়া গলাত মাইর লাগাইছো, তুমার গলাত কাটা লাগছে, মেসাবর গলাত নায়। তুমি আলগাইয়া দিতায় পারতায় নায়, তুমার মায়ে পারতা নায়, তুমার নানিয়ে পারতা নায়, তুমার দাদিয়ে পারতা নায়, তুমার বংশর কুনুগিয়ে পারতা নায়, ই ফুয়া কার? কারণ চাইরো বেটার লগে তুমার সংসার অইছে, কার ঘর তনে ই ফুয়া ফুড়ির জন্ম অইছে, ইটা তুমি আলগাইয়া দিতায় পারতায় নায়। করো না। হেষে ফিটা খাইয়া চাইরো বেটা এক লগে ছেদাইয়া তুমারে। হ্যাঁ, মাতইন না? আপনারা অয় না কইন না কেনে, কথা হাছা নি না না? এটা নোংরা, এটা অসামাজিক, এটা পাশবিক, এটা কুনু মানবিক চিন্তা নায়। গরু ছাগলর চিন্তা ই চিন্তার কাছে ফেল। কুনু গরু ছাগলে ই কথা কইতো নায়, যে কথাটা আইজকাইলকুর সভ্যতার নামে মানুষর বাচ্চায় কয় যে এক পুরুষে যুদি চাইর বিয়া করইন, তে এক মহিলা এখানে চাইর বিয়া করতো পারে না। ইতা মাত মুসলমান অকলর ধর্মত ক্লিয়ার, কুনু সমস্যা নাই, আমরা ইটার উত্তর দেওয়ার লাগি প্রস্তুত। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহিরে সওয়াল করা অইছে, ইমাম সাবে কইন, "বাচ্চা ঠিক আছে, আমি উত্তর দিমু, এর আগে একটা কাপো চাইরটা গাইর দুধ খিরাইয়া লইয়াও।" কয়টার? চাইর গাভীর দুধ খিরাইয়া পাত্রত লইয়াও, লইয়া আইছইন। এখন কইন, "কুন গাইর দুধ কুন ফুটাইন আলগাইয়া দেও।" তাইন কইন, "ইটা কেমনে সম্ভব অইবো? চাইরটা গাইর দুধ এখানো অইগেলে কুন গাইর দুধ কুন ফুটাইন ইটা আলগাইমু কিলা?" তাইন কইন, "যুদি চাইর গাইর দুধ এখানো অইলে কুন গাইর দুধ কুন ফুটাইন আলগানি যায় না? এক বেটিয়ে চাইর বেটা লইয়া সংসার করলে, ই বেটির ঘরো যে ফুয়া ফুড়ি অইবা, ইটা কুন বেটার অইবো, ইখান বেটিয়ে কিলা আলগাইয়া দিবো? পারবো নি?" তে মাইর, ইসলাম ধর্মর অর্থ অইলো, ইসলাম নাম মানে শান্তি। তে এক বেটিয়ে চাইর বেটা বিয়া করলে শান্তি অইবো না অশান্তি অইবো? মাতউক্কা, জুরে কইন। অশান্তি অইবো। ইসলামে শান্তি চায় না অশান্তি চায়? শান্তি চায়। তাইলে এক পুরুষে চাইর বিয়া করতা পারইন, আর এক মহিলায় চাইর বিয়া করতা পারইন না। আইজ আর অইন্য মাতো যাইয়ার না, কারণ প্রসঙ্গ ইটা নায়। আর নাইলে কইলাম অনে, এক পুরুষে কেনে চাইর বিয়া করইন। আমার আশপাশর ভাই অকল যারা প্যান্ডেলর কাছাত আছইন, অউ মাত আপনারা হুনতা নায় আমি আশা করিয়ার, তবুও খিয়াল করি আরবার কইয়ার, প্যান্ডেলর আশেপাশে আপনারা মাতইন না যেন, মাততো একটু হরিয়া মাতউক্কা। যুদি আপনারা হরিয়া মাতইন, দোয়া পাইবা। আল্লায় আপনারারে তৌফিক দেউক্কা। তবে আশা করিয়ার, যারা অতখান প্যান্ডেল পর্যন্ত বাড়িত না আইছইন, ঘরো কইছইন ওয়াজো যাইয়ার, আর বারা বইছইন, আপনে মিছা মাতিছইন। আর ভিতরে আইলে আপনার কথায় কাজে মিল অইযিবো। হকলে দোয়া করউক্কা, আল্লাহ, যারা বারা আছইন, এন তানরে মহফিলো আইবার তৌফিক দেউক্কা, আমিন। আল্লাহুম্মা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি মাওলানা মুহাম্মদ। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। তো সাব অকল, দুনিয়ার সব হায়ওয়ান মারা গেলে অথবা বড় অইলে মা বাপর পরিচয় ভুলি যায়, মা বাপর পরিচয় ভুলি যায়। আর ব্যাখ্যা করতাম পারতাম নায়, আন্দাজ করলে বুঝবা। হায়ওয়ান বয়স্ক অইলে মা চিনে না, বইন চিনে না, মাতউক্কা কথা ঠিক নি না, না? কিন্তু আল্লায় কইন, "ওয়াজাআলনাকুম শুউবান ওয়া ক্বাবাইলা লিতাআরাফু।" তুমাতানরে গুষ্টি গুষ্টি, কওম কওম করিয়া আলগাইছি। তুমাতানর মা বাপ, বইন ভাতিজি, ভাগনি ইতারে চিনবার লাগি। কারণ তুমিতাইন পশু নায়, তুমিতাইন অইলায় আশরাফুল মখলুকাত, সৃষ্টির শ্রেষ্ঠ প্রাণী মানুষ। জুরে কইন সুবহানাল্লাহ। ওয়ালাকাদ কাররামনা বানি আদম, আমি আদম সন্তানরে বড় সম্মান দিছি। সুবহানাল্লাহ কইতা না নি? লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকওয়িম। আমি মানুষরে বড় সুন্দর গড় গঠনে পয়দা করছি। সুবহানাল্লাহ। মানুষ সম্পর্কে আল্লায় বহুততা কইছইন। হ্যাঁ, আল্লায় মানুষ জাতরে অত দাম দিছইন যে মানুষ না, মানুষর নামে আল্লায় দুইটা সূরা দিছইন। সুবহানাল্লাহ। একটা সূরা নাস আর একটা সূরা দাহার। হাল আতা আলাল ইনসান, এই সূরার নাম অইলো দাহার, আর এক নাম অইলো ইনসান। সুবহানাল্লাহ। আর যত মানুষর নামে আল্লায় কোরআন শরীফো সূরা দিছইন, যত মানুষ পারা, হ্যাঁ, মানুষর নামে সূরা আছে, আছে নি? সব মানুষর নামে দুইটা, সূরা নাস আর সূরা ইনসান। আর এর মাঝে বিশেষ মর্যাদা আল্লায় দিছইন সূরা হুদ, নবী হুদ আলাইহিস সালামর নামে, সূরা ইউনুস, সূরা ইউসুফ, সূরা আলে ইমরান, সূরা মুহাম্মদ, সূরা ইব্রাহিম, আছে না নাই? এরা নবী অকল, এরা কারা? নবী অকল খুশ অইলা, তান তানর নামে সূরা আছে, ওলি অকলর নামে নাই নি? বুলে আছে। হযরতে মরিয়ম আলাইহিস সালাতু ওয়াস সালামর নামে কোরআন শরীফো সূরা আছে, কউক্কা সুবহানাল্লাহ। যাই হোক, আল্লাহ রব্বুল আলামিনে কোরআন শরীফরে বড় সুন্দর করি সাজাইছইন। এই মানুষ আল্লাহর কাছে বড় দামি, মানুষর চাইতে বড় দামি আর দুনিয়াত কিচ্ছু অইতো পারে না। আল্লাহ তাবারাকা ওয়া তাআলা সমস্ত কিছুরে সৃষ্টি করছইন মানষর লাগি। আর এই মানুষ জাতির কাছ তনে আল্লায় কিচ্ছু পাইবার আশা করইন, সুবহানাল্লাহ। না দিলে আল্লাহর কিচ্ছু আইতো যাইতো নায়। হক আদায় করলে, হক্কুল্লাহ, আল্লাহর হক আদায় করলে আপনে কিতা অইবা? আল্লাহর কাছে দাম পাইবা, আপনার সম্মান বাড়িবো। আর যদি আপনে আল্লাহর হক আদায় করইন না, আল্লাহর কিচ্ছু অইতো নায়, ক্ষতিগ্রস্ত আপনে অইবা। কউক্কা নাউজুবিল্লাহ।